रमजान करीम भी लॉकडाउन में ही गुजारना होगा। तेलंगाना स्टेट में 7 मई तक लॉकडाउन बढ़ा दिया गया। किराएदारों से 3 महीने का किराया न लेने की हिदायत और 1 महीने तक डोमेस्टिक फ्लाइट्स नहीं चलेगी, चीफ मिनिस्टर के चंद्रशेखर राव ने किया ऐलान। तेलंगाना स्टेट में हालात को देखते हुए फिर से एक बार लॉकडाउन की तारीख को बढ़ा दिया गया और 7 मई तक लॉकडाउन को जारी रखने का ऐलान भी कर दिया गया है। इस तरह अब आप और हम सबको रमजान करीम भी लॉकडाउन में ही गुजारना होगा। जबकि मुल्क भर में वजीर आजम हिंद नरेंद्र मोदी ने लॉकडाउन को 3 मई तक जारी रखने का ऐलान किया था। हालांकि उससे कबल तेलंगाना के चीफ मिनिस्टर के चंद्रशेखर राव ने 30 अप्रैल तक लॉकडाउन जारी रखने का ऐलान किया था और फिर उस वक्त मोदी साहब ने इसकी तारीख को 3 मई कर दी और अब हमारे चीफ मिनिस्टर के चंद्रशेखर राव साहब ने लॉकडाउन को 7 मई तक जारी रखने का ऐलान कर दिया है, जिससे ऐसा महसूस हो रहा है कि लॉकडाउन की तारीखों में भी कंपटीशन चल रहा है। 19 अप्रैल की शाम को तेलंगाना कैबिनेट की एक मीटिंग में ये फैसला लिया गया और फिर रात को मीडिया नुमाइंदों से बातचीत करते हुए चीफ मिनिस्टर के चंद्रशेखर राव ने इस बात का ऐलान किया है। इस मौके पर इन्होंने तेलंगाना रियासत में रहने वाले किराएदारों को खुशी की खबर दी है और मकानदारों को अपने किराएदारों से 3 महीने यानी मार्च अप्रैल मई का किराया न लेने की भी हिदायत दी। इसके अलावा चीफ मिनिस्टर के चंद्रशेखर राव ने मजीद कहा कि हालात के पेश नज़र लॉकडाउन खत्म हो जाने के 1 महीने बाद भी यहां पर डोमेस्टिक फ्लाइट्स नहीं चलाई जाएगी, लिहाजा इन्होंने सभी आवाम से अपील भी की है कि वो अपने ट्रैवल टिकट्स को ना बुक कराएं। साथ ही साथ 1 महीने के वक्फे तक किसी भी फंक्शन हॉल को खोलने की इजाज़त नहीं रहेगी, जहां किसानों की तरफ से किए गए ज़राअत के ज़खीरे का गोडाउन बनाया जाएगा। इलावाज़ी चीफ मिनिस्टर के चंद्रशेखर राव ने स्कूल इंतजामिया से भी कहा कि वो फीसेस को ना बढ़ाएं और फिर लॉकडाउन के ख़त्म करने से कबल 5 मई को चीफ मिनिस्टर के चंद्रशेखर राव फिर से एक बार कैबिनेट की मीटिंग तलब करेंगे और हालात को देखने के बाद ही इसमें लॉकडाउन के मुकम्मल तौर पर बर्खास्त करने के ताल्लुक से फैसला लिया जाएगा या फिर रमजान करीम का आखिरी दहा भी इसी तरह से लॉकडाउन में गुजारना पड़ेगा। जिस पर आप सबकी क्या राय है कमेंट्स में जरूर जवाब दीजिए। ब्यूरो रिपोर्ट siyasat.com। निर्णय తీసుకున్నదేంటంటే మే 7th వరకు లాక్ డౌన్ పొడిగిస్తాను, 3rd వరకు ఎట్లా ఉంది దానికి ఒక 4 రోజులు కలిపి లాక్డౌన్ విల్ బి కంటిన్యూడ్ ఇన్ ద స్టేట్ ఆఫ్ తెలంగాణ అప్ టు మే 7th. ద 7th నాడు రిలీజ్ కాదు, 8th నాడు రిలీజ్ అవుతుంది. 7th కూడా లాక్డౌన్లోనే ఉంటుంది. నేను ఇందాక చెప్పినట్టు గతంలో ఉన్న నిబంధనలే ఉంటాయి, నైట్ కర్ఫ్యూ అట్లాగే ఉంటుంది. చాలా కఠినంగా వ్యవహరించాలని చెప్పి నిర్ణయించుకున్నాం, ఎందుకంటే నిమిష నిమిషానికంటే మళ్ళీ బాగుండదు. ఈ విషయాన్ని పూర్తిగా సమీక్షించడం కోసం మే 5th నాడు మళ్ళీ క్యాబినెట్ సమావేశం అనుకున్నాం. మే 5th నాటికి ఏం పరిస్థితులు ఉంటాయి, ప్రపంచంలో ఏం పరిస్థితి ఉంటుంది, దేశంలో ఏం పరిస్థితి ఉంటుంది, మన రాష్ట్రం ఏ పరిస్థితి మనం చేరుకుంటాం, వాటన్నిటిని బట్టి ప్రజలు కూడా ఏ మూడ్లో ఉంటారు, ప్రజల ఆలోచన సరళ ఎట్లా ఉంటుంది, వాటన్నిటిని బట్టి భవిష్యత్తు నిర్ణయం తీసుకోవచ్చు అని చెప్పి 5th మే నాడు మళ్ళీ మంత్రివర్గ సమావేశం ఉంది. ఆ విధంగా మనం ముందు పోదామని అనుకున్నాం. కంటైన్మెంట్ జోన్స్ ఏవైతే ఉన్నాయో అక్కడ చాలా కఠినంగా వివరించాల్సిన అవసరం ఉంది. నేను డీజీపీ గారిని ప్రత్యేకంగా కూడా కోరినాను. ఐ రిక్వెస్ట్ అంబ్లీ రిక్వెస్ట్ ఆల్ ద పోలీస్ ఆఫీసర్స్ ఇన్ ద స్టేట్, ఈ ప్రాబ్లం ఎక్కువగా కంటైన్మెంట్ చేసినటువంటి మనం కంటైన్మెంట్ చేసిందే, ద వెరీ మీనింగ్ ఆఫ్ కంటైన్మెంట్ ఈజ్ నిలువరించడము అని అర్థం. వ్యాధిని ఆ పరిధి దాటకుండా అక్కడికక్కడనే ఆపివేయటం లేదా నిలువరించడం అనేది అర్థం. ఆ నిలువరించడంలో మనం విఫలం కావద్దు ఎట్ ఎనీ కాస్ట్. చాలామంది తిరిగినారు, ఆరోగ్య మంత్రి గారు, మున్సిపల్ మంత్రి గారు, మా చీఫ్ సెక్రటరీ గారు, డీజీపీ గారు, అర్బన్ డెవలప్మెంట్ సెక్రటరీ గారు, చాలామంది ఆ కంటైన్మెంట్ ఏరియాస్లో తిరిగినారు, ప్రజలకు చెప్పినారు ఎందుకు కంటైన్ చేయాల్సి వచ్చింది, సమస్య ఏంటి అని చెప్పినారు. కాబట్టి ఆ కంటైన్మెంట్లో ఉన్నటువంటి ప్రజలకు కూడా నేను పదే పదే విజ్ఞప్తి చేస్తూ ఉన్నా, దయచేసి ఎట్టి పరిస్థితులలో చాలా సీరియస్గా మీరు తీసుకోవాలి, మీ వల్ల సమాజానికి నష్టం కలగకూడదు, 100% కంటైన్మెంట్ అధికారులు చెప్పేదాన్ని మీరు ఫాలో కావాలి, ఇది మన రాష్ట్రం కోసం మన ప్రజల కోసం అవసరం. కాబట్టి వేరే విధంగా అనుకోకుండా అది ఫాలో కావాలని చెప్పి కంటైన్మెంట్ ఏరియాలో ఉండే ప్రజలను నేను కోరుతూ ఉన్నాను. అదేవిధంగా విమాన సర్వీసులు కొన్ని దేశంలో ఫాలో కావచ్చు, 4th నుంచి బుకింగ్స్ చేస్తాను కొన్ని వార్తలు వస్తుంది. నేను మనవి చేస్తూ ఉన్న విమాన ప్రయాణికులకు 7th దాకా తెలంగాణకు రాకండి దయచేసి.
ఎందుకంటే ఇక్కడ మీకు ట్యాక్సీ ఉండదు, క్యాబ్ ఉండదు, హోటల్ ఉండదు, ఏమీ ఉండదు. చాలా కష్టమవుతుంది. జిఎంఆర్ ఎయిర్పోర్ట్ వారు కూడా చెప్తాం, సెవెంత్ వరకు ఈ నిబంధనలు ఫాలో కావాల్సిందే. ఎందుకంటే మనకు ఇబ్బంది వస్తుంది, మళ్ళీ సిచ్యువేషన్ ఏదో తెలిస్తే కంట్రోల్లో ఉంటాం. కాబట్టి దాన్ని కూడా ప్రయత్నం చేస్తాం. కొన్ని గ్రాసరీస్ సప్లై చేస్తారు, లైక్ బిగ్ బాస్కెట్ లాంటి వాళ్ళు చాపున్నారు. గ్రాసరీస్ అంటే కిరాణా సరుకులు, ఇంగ్లీష్లో చెప్తే ఏదో గొప్ప కూడా గ్రాసరీస్ అంటే కిరాణా సరుకులు, కూరగాయలు ఇట్లాంటి సప్లై చేసే వాళ్ళకి ఇబ్బంది లేదు. ఫ్రూట్స్ కానీ సప్లై చేసే వాళ్ళకి ఇబ్బంది లేదు. కానీ కొన్ని ఉన్నాయి, వాళ్ళ పేరు ఏంటంటే ఒకటి స్విగ్గీ, ఇంకోటి జొమాటో, వీళ్ళు ఫుడ్ సప్లై చేస్తారు. ఇది కొద్దిగా ప్రమాదకరం. రేపటి నుంచి వీళ్ళని బ్యాన్ చేస్తూ ఉన్నాం. ఈరోజు ఆర్డర్స్ ఉంటే ఇచ్చుకోవచ్చు, కానీ రేపు పొద్దు నుంచి మాత్రం ఎట్టి పరిస్థితుల్లో ఈ స్విగ్గీ అనేది, జొమాటో అనేది రాష్ట్రంలో అనుమతించాం. వాళ్ళు ఒకవేళ అతిక్రమించిన మాటకు వాళ్ళ మీద చర్యలు తీసుకుంటాం. కారణం ఏంటంటే వేరే ఇతర ప్రాంతాల్లో మన దేశంలో ఒక పిస్తా వ్యవసాయ శాఖకు ఒక ఆదేశం ఇచ్చినాం. ఎందుకంటే ఇప్పుడు ఇప్పటికిప్పుడు మనం ఫంక్షన్స్కి పెళ్ళిళ్ళకి అనుమతులు ఇవ్వం. మే 7 తర్వాత కూడా బహుశా ఇచ్చే అవకాశం ఉండదు. ఎందుకంటే మళ్ళీ ఒక్కసారి అంత ఓపెన్ చేసి ఫ్లడ్డింగ్ చేయం కాబట్టి చెయ్యం. అంటే దాదాపుగా ఇంకో నెల రోజుల దాకా ఫంక్షన్లు ఉండయి, వేడుకలు ఉండయి, ఇవి కూడా ఉండయి. కాబట్టి ఫంక్షన్ హాల్స్ దండిగా ఉన్నాయి మన రాష్ట్రంలో, గోడౌన్స్ తక్కువ ఉన్నాయి. కాబట్టి ఒక్క నెల కోసమే కాబట్టి ఈ ఎరువులను నిల్వ చేయడానికి అన్ని మ్యారేజ్ హాల్స్ను సీజ్ చేసి వాటిని వాడుకోమని జిల్లా కలెక్టర్లకు ఆదేశం ఇచ్చినాం. కాబట్టి ఎక్కడికక్కడే మండల కేంద్రంలో కానీ తాలూకా కేంద్రంలో కానీ చాలా ఫంక్షన్ హాల్స్ ఉన్నాయి, అక్కడ పెట్టుకోండి. 15-20 రోజులలో మళ్ళీ మీరు ఆ విధంగా వాడుకోవచ్చు. కాబట్టి వాళ్ళకి ఏదైనా మామూలుగా ఇదేంటండి చెప్తాను. సో అట్లా మనకి ఫంక్షన్ హాల్స్ను తాత్కాలిక గోదాముల కింద వాడుకొని ఫర్టిలైజర్ను ఎక్కడికక్కడ రైతులకు అందజేసే ప్రయత్నాలు చేయాలి. ఆ విధంగా జిల్లా కలెక్టర్లు కూడా చర్యలు తీసుకోవాలని చెప్పి రిక్వెస్ట్ చేసినాం.